สวัสดีครับผม ยินดีต้อนรับเข้าสู่ช่องไทยศรีเกตชาแนล ตกค่ำยามเย็นล่ะครับพี่น้อง สวัสดีไปยังแฟนคลับ FC สู่คู่สู่คนเด้อครับเด้อ ที่ได้มาเบิ่ง ได้มาแยงช่องไทยศรีเกตชาแนล พาพี่น้องเบิ่งบรรยากาศยามนี้ครับ พายุขนมหวานมา เฮาก็สิเห็นท้องฟ้า อู้ เมฆไหลลึดๆๆ พุ้นพี่น้อง เบิ่งเมฆไหลไปทางพู้นครับ เขตหนองบัวลำภู ถ้าไปทางนี้ก็สิทางหนองคายครับพี่น้อง แต่ทางเขตนี้มันสิไปทางหนองบัวลำภู แต่เบิ่งนี่ภาพพี่น้องเมฆ มื้อคืนนี่ก็ลมแฮงแฮง สังเกตได้จั่งใดครับ สังเกตได้จากต้นกล้วย ใบกล้วยเบิ่งครับพุ้น แตกระแหง แตกเป็นระแนงระแนงเลย เป็นริ้วๆ ว่าซั่นเถาะ หมอร้องหมอลำก็หยุดพัก เพราะว่าทำการแสดงบ่ได้เนาะ ตั้งเวทีบ่ได้ อ้าว พี่น้องเบิ่ง มื้อเช้านี่ผมเอามาค้ำเด้อครับนี่ นี่ หักจ้อย กล้วย ยังบ่ทันหักบ่ หักแล้วนี่ เครือหักแล้ว พุ้น พุ้น หักอยู่พุ้นครับนี่ มันหนักเครือมัน ทีแรกมันแอ่นแล้วล่ะครับ มันล้มลงแล้ว ผมก็เอาไอ้ไม้มาค้ำ มันก็เลยหัก ลมพัด นี่ก็เห็นบ่ครับ เพิ่นค้ำไว้ส่ำนี่ ไม้จำกัดครับ คนสวนเพิ่นเอามาจำกัด ก็เลยได้มาค้ำ มื้อวานนี้ลำบากหลายเนาะ พี่น้องเบิ่ง หมอร้องหมอลำ อย่างสาวน้อยเพชรบ้านแพง มื้อนี้ คืนนี้ก็ยกเลิก ก็ได้พักผ่อน อีกพู้นละ สิพ้ออีกเทื่อก็ประมาณวันที่ 3 พู้นละเนาะ ประมาณวันที่ 3 อยู่งานไหลเรือไฟทางนครพนม ส่วนทางหลานน้อยอุ๋งอิ๋งก็วันที่ 2 ก็มีคิว มีคิวไปร่วมงาน เปิดฤดูกาลของวงศิลปินผู้ไทย ทางพ่อวี วีรพงษ์ วงศ์ศิลป์ ได้ทาบทามเอาไว้ ส่วนหนึ่งครับ แม่นหยังเพิ่นคือต้องการเอาหลาน้อยอุ๋งอิ๋ง ความปรารถนาเพิ่น เพิ่นเคยได้เว้าไว้ในคลิป เพิ่นปรารถนาอยากจะเอาหลาน้อยอุ๋งอิ๋งนี่ไปเหยียบเวทีเพิ่น สักครั้งหนึ่งว่าซั่น ครั้งหนึ่งก็อยากได้หลาน้อยอุ๋งอิ๋ง แม่นหยังจั่งเป็นจั่งซั้น จากการที่ลาวได้เว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง จนได้มาเปิดช่องเป็นของเจ้าของ แล้วก็มีแฟนคลับ FC เข้าไปเบิ่งไปแยงมากมาย นั่นก็คือส่วนหนึ่งครับที่เพิ่นได้มีความจริงใจกับหลาน้อยอุ๋งอิ๋ง เว้าฮอดจอดถึงหลาน้อยอุ๋งอิ๋ง แฟนคลับ FC เห็นความจริงใจ เห็นความฮักความแพงที่เพิ่นมีกับหลาน้อยอุ๋งอิ๋งครับ ทางด้าน FC พลังเงียบ พลังบ่เงียบ เอาเข้าไป ไอ้เฉาก๊วย เริ่มสิกัดนั่นกัดนี่แล้วได้ครับนี่ หาวอยู่ตัวเดียวพุ้น เหลืออยู่ตัวเดียว ลูกกำพร้ากำพร้อยพี่น้องเอ้ย เขาหมู่เดียวกันเขาก็เอาไปเบิดแล้ว ไอ้เจ้าชาโค ไอ้เจ้าชาเขียว เขาก็เอาไปเลี้ยงแล้ว นี่แหละครับ ถ้าเว้าเรื่องความสัมพันธ์เนาะ ความผูกพัน มันก็เกิดจากหยังครับ เกิดจากบุญนำพานี่ละ บุญนำพา วาสนานำส่ง อย่างหมู่เฮาเจ้าข้อยได้มาพบมาพ้อกัน ได้มาพูดมาคุยกัน นั่นก็ถือว่าเป็นการสร้างบุญสร้างทานมาร่วมกันว่าซั่นเถาะ จั่งได้มาพบมาพ้อ ก็ขอบคุณพี่น้องป้องปายเด้อครับเด้อ ที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายสู่คู่สู่คนที่เข้ามาแยงช่องไทยซีเกตแชนแนล ทางพุ้นฝนสิตกแล้วเด้ผมว่า แล้วก็เริ่มพัดไปทางพี้ครับ พี้ ทางพี้ แต่ว่าทางพี้พุ้นมืดอยู่ทางพุ้นครับ คันทางนี้ก็สิไปทางเส้นกุมภาวา ก็คือสิตก มื้อคืนก็ โอ้ ทั้งลม ลมแฮงกว่าฝนครับ มื้อคืนนี่ ลมพัดอยู่ตุ้มตุ้มเลย คนสวนก็บ่ตัดยงตัดหญ้า ไอ้ที่เป็นแปลนนี่ ไอ้เพิ่นเลี้ยงงัว เลี้ยงงัวเลี้ยงควาย เพิ่นมาขอตัดเด้ครับนี่ แต่ว่าคนสวนจักไปไส สวนก็บ่ได้ดูแลเต็มที่ดอกครับ ปุ๋ยก็บ่ต้องใส่ ปลูกตามธรรมชาติเพิ่น ตามมีตามเกิด เกิดก็เกิด เบิ่งแต่ปีกล้วยพี่น้องเอ้ย กินอยู่ก็บ่หวาดบ่ไหว กินบ่ทัน ปล่อยถิ่มปล่อยทุ่มไป ตามธรรมชาติมัน ตามแต่มันสิเกิด เบิ่ง แล้วกัดต้นกล้วยเพิ่นแล้ว ไปเฉากล้วย ฉีกแล้ว เริ่มอันนี้แหละครับ ฝนแข้ว พู้น คือตัวผู้มันแก่น แก่นแก้ว ส่วนไอ้เจ้าข้าวโพดนี่คือหมาตัวแม่ ขอบคุณพี่น้องป้องปายครับที่เข้ามาเบิ่งมาแยง พ้อกันคลิปหน้า สบายดีครับผม